안녕하세요. 코슬립 수면의원 원장 신홍범입니다. 이 얼굴 모양하고 이 코골이 수면무호흡증 관련이 있을까요? 당연히 관련이 있습니다. 이 코골이 수면무호흡증은 우리 기도 구조, 그러니까 코부터 성대까지에 이르는 기도 구조 어느 부분이 이제 좁아서 좁은 공간을 통과하는 공기가 빠르게 흐르면서 이제 진동음을 내는 것이거든요. 그래서 기도가 좁을수록 코골이 수면무호흡이 생기기 쉽습니다. 근데 기도에 이제 크게 영향을 주는 것으로는요, 예를 들어 비염, 코막힘으로 코 속이 부어서 좁아져 있는 경우도 있겠고요. 뒤에 이제 목젖이 많이 늘어져 있는 경우, 국의 편도가 큰 경우가 있고, 특히 혀가 큰 경우가 있습니다. 그래서 이런 것들이 이제 코골이 수면무호흡증을 만드는 요인인데요. 근데 이런 구조적인 요인에 의해서 기도가 좁아지고 코골이 무호흡증이 심해지는 데 결정적으로 영향을 미치는 게 작은 얼굴입니다. 사실 얼굴이 작으면 소위 아이돌 같다 이러죠. 사실 귀엽고 얼굴이 작으면 좀 아름답고 그렇습니다. 실제로 이제 연예인 분들은 이제 되게 얼굴이 작은 분들이 많죠. 그런데 얼굴이 작다 보면 그만큼 기도가 좁아질 수밖에 없고요. 상대적으로 아래턱 속에 들어있는 혀가 커지게 됩니다. 비율 자체가. 그러니까 그 두꺼운 혀가 기도 뒤로 넘어가면서 이제 기도를 막아버리니까 코골이 수면무호흡이 심해집니다. 일반적으로는요, 보통 얼굴 모양을 갖고 있는, 얼굴 크기를 갖고 있는 분들의 경우에는 체중이 늘면서 혀가 두꺼워지고 커지면서 코골이 수면무호흡증이 심해집니다. 그래서 체중을 줄이면 도움이 됩니다. 이렇게 말씀을 드리는데 여성분들 중에 얼굴이 작고 아주 마르신 분들이 있어요. 근데 생각보다 코골이가 심하고 수면무호흡이 심한 분들이 있습니다. 이분들이 바로 그런 경우죠. 그러니까 얼굴이 작다 보니까 얼굴 속에 들어있는 공기가 지나가는 길도 작은 거고요. 그러나 혀는 또 어느 정도 크기가 있습니다. 그러니까 혀가 이제 그 기도를 막게 되기가 쉬운 거죠. 그래서 코를 골거나 숨 막히는 경우가 심해집니다. 그러니까 이 경우에는 체중을 줄이거나 그럴 수 있는 부분이 적고요. 특히 이제 이게 얼굴의 골격 자체가 작아서 생긴 문제이기 때문에 참 수술적으로 치료를 한다 그러면 오히려 얼굴을 예를 들어 아래턱을 확장시킨다든지 이런 형태로 이제 수술을 할 수 있는데 대개 이제 그런 수술의 경우에 아주 턱이 작아서 문제가 되는 분들의 경우에는 도움이 되지만 보통 이제 균형적인 얼굴을 갖고 있으면서 얼굴이 작은 분들한테 아래턱, 위턱을 확장시키는 수술이 미용적으로 좋지는 당연히 않겠죠. 그런 수술을 하실 분은 거의 없습니다. 그래서 이런 경우에는 이제 양압기 치료가 가장 효과적이다. 이렇게 말씀드릴 수 있습니다. 그래서 얼굴이 작으면서 코골이 무호흡이 있는 경우에 수면 무호흡증 가능성이 있으니까 수면 검사 받아보시기 바랍니다. 이상입니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.